자, 어느 날 갑자기 귀신 소리가 들린다는 여러분, 뭘까요? 망상일까요? 환각일까요? 빙의일까요? 환청일까요? 이럴 때는 여러분 빨리 상담을 받으셔야 돼요. 조현병이든 빙의든 신내림이든 어떠한 상담을 받으셔야지. 환청과 대화를 한다는 거는 무서운 얘기예요, 여러분. 환청인지 귀접인지 환각인지 빙인지 이 모든 거를 해탈하지 못한 귀신, 이런 귀신이 여러분 귀에 들리게 하는 거예요, 여러분. 네, 안녕하십니까. 용인 진전마마입니다. 네, 마마님 안녕하세요. 네, 안녕하십니까. 마마님 제가 요 며칠 전에 인터넷에서 뭘 본 게 있는데 사무실에서 막 귀신 소리를 듣고 막 길 가다가 귀신 소리를 듣고 좀 귀신 소리를 듣는 사람들이 많은 것 같아요. 어느 날 그렇게 귀신 소리가 들린다면은 어떻게 좀 해결을 해야 될까요? 자, 어느 날 갑자기 귀신 소리가 들린다는 여러분, 뭘까요? 망상일까요? 환각일까요? 빙의일까요? 환청일까요? 이거를 다시 종합적으로 표현을 하자면 조현병일까요? 신내림일까요? 빙의일까요? 이게 정확해야 돼요, 여러분. 자, 어느 날 갑자기 귀신 소리가 들리는 거는 조현병으로도 갈 수 있어요. 빙의로도 갈 수 있어요. 또 신내림으로도 갈 수 있어요. 그런데 여러분들이 판단할 수 없는 거예요. 몸과 마음이 뜻하지 않게 막 끌려가는 거를 저희 쪽에는 빙의라고 하는데, 빙의를 의심을 하는데, 또 조현병으로도 우리 선생님들은 의심을 하고, 또 어떤 분들은 신내림으로 의심을 하죠, 여러분. 그런데 이 빙의, 영가장애예요. 영가가 장애. 예를 들어서 처음부터 거의 의심은 안 해요. 그런데 정신과를 가도 심리상담실을 가도 이 약으로 개선되기가 참 어렵고, 이 의사도 어떻게 답을 내려줄 수가 없어요. 이 귀신 소리는, 여러분. 그러면 저희 쪽이 강할 것 같아요. 거의 빙의라고 하죠. 빙의라고 할 경우가 많아요. 자, 이 빙의가 한번 여러분들한테 딱 들어오면 환청, 이 환청과 대화를 나누죠, 거의 다. 그런데 남성보다 여성의 확률이 더 커요, 여러분. 남성보다 여성의 확률이 더 큰데, 이럴 때는 여러분 빨리 상담을 받으셔야 돼요. 조현병이든 빙의든 신내림이든 어떠한 상담을 받으셔야지. 어느 날 갑자기 귀신 소리로 인하여 무엇이지라고 인터넷에 궁금한 거를 올릴 때가 아니에요, 여러분. 어떤 것이든 심각한 거예요. 조현병의 초기도 심각한 거고, 빙의의 시작도 심각한 거고, 또 신내림으로 가야 되는 거면 또 신내림을 받아야 선생님하고 또 상담을 하셔야지. 이 세 종류가 다 여러분들한테는 시간 다툼이에요. 이 귀신 소리가 들리기 시작하면 여러분 자꾸 커져버려요. 그래서 특히 만약에 빙의라고 하시면 여러분 귀신, 이 영가, 이 신분을 정확히 확인을 하고 천도를 하셔야 돼요. 귀신 소리가 들려서요, 기도했어요. 그랬더니 안 들려요. 어디 스님한테 기도했어요. 어디 무소 선생님한테 했어요. 그런데 여러분 정확히 알아야 될 게 있어요. 귀신이든 영가든 신분을 정확히 확인하고 천도를 하셔야 다음에 또 빙의가 걸리지가 않아요. 이 빙의는 쉽게 나갈 수도 있지만 또 다시 쉽게 찾아오는 게 빙의입니다, 여러분. 왜 이런 빙의에 걸릴까요? 왜 어느 날 갑자기 귀신 소리가 들릴까요, 여러분? 업에 의해서 마음의 기운에 따라서, 또 신체가 약할 때, 우울증이 오신 분들, 공황장애에 걸리신 분들, 조울증에 계신 분들이 빙의에 많이 걸리시고 조현병에 많이 걸리시죠, 여러분. 지금 사회적으로 이 조현병, 빙의가 많이 심각해요, 여러분. 내 자손은 나는 아니겠지라고 하는데 그렇지 않고 이 고통으로 인해서 헤어나지 못하신 분들이 상당히 많으세요. 조현병이 또 크게 넓게 봐버리면은 더 다른 병을 많이 가지고 가는 거예요, 여러분. 환청과 대화를 한다는 거는 무서운 얘기예요, 여러분. 환청인지 귀접인지 환각인지 빙인지 이 모든 거를 어서 해결을 하셔야 됩니다, 여러분. 내 자손이 어느 날 귀신 소리가 들린답니다. 잠을 자고 일어났는데 귀신 소리에 자꾸 내 자손이
힘들어하고 있습니다 라고 할 때는 여러분 상담을 받으셔야 됩니다. 상담 선생님하고 정신과 선생님하고 심리상담 선생님하고 상담을 할 것인지 무속 선생님하고 상담을 할 것인지 어떠한 상담을 통해서 해결을 하셔야 됩니다. 빙의도 해결을 하셔야 되고 조현병도 초기에 잡으셔야 돼요 여러분. 그래야 여러분들이 행복한 삶을 살지 이걸로 인해서 2년 3년 계속 시간이 흘러버리면 여러분들은 너무 고통에 있습니다 여러분. 해탈하지 못한 귀신, 이런 귀신이 여러분 귀에 들리게 하는 거예요 여러분. 자, 오늘 이렇게 여러분들한테 무서운 얘기예요. 정말로 무서운 얘기예요. 어느 날 갑자기 내 자손이 귀신 소리를 들었을 때는 어떤 일이 벌어지고 어떻게 해야 될까, 해결책은 뭘까요? 라고 했을 때 여러분들한테 알려드리는 얘기입니다 여러분. 용인중전마마가 오늘도 여러분들한테 간단하게 설명해 드렸어요. 또 상담을 받아보면 또 틀릴 수 있어요 여러분. 그러니 오늘 간단하게 설명해 드린 내용입니다. 감사합니다.